บ้านหลังนี้มันบ่ยังแล้ว ทำมันสร้างกันแบบปีนี้กินเบิด โอ้ นี่ครับ มีแต่งามเลยครับ นี่ เบ้ คลิปนี้สนับสนุนโดยพงษ์นิเวศ ขายรถยนต์มือสอง ฟรีดาวน์ทุกรุ่น ทุกยี่ห้อ มอเตอร์ไซค์ใหม่ฟรีดาวน์ รับรถไม่มีค่าใช้จ่าย เครื่องใช้ไฟฟ้าเงินผ่อนไม่ต้องดาวน์ ใช้แค่บัตรประชาชนใบเดียวจบ สวัสดีครับพี่น้องครับ มื้อนี้พ้อกับบ่าวจุ้งแล้วก็ตาเหลิมนะครับ หรือว่าพ่อผมนะครับ มื้อนี้สิพามาหาบักย่าง มื้อนี้มาต่างถิ่นนะครับ เลย โนนป่าไต่ บ้านโนนป่าไต่ออกมานะครับ เป็นสะพานตัดใหม่ออกมาอีกนะครับ มาหาเบิ่งบักย่างให้พี่น้องเบิ่งนะครับ ไป ไป ทางเป็นบ้านเนาะ ไป มีต้นหนึ่งครับ ต้นนี้ครับ แต่ว่ามดแดงเต็มเลยครับ ขึ้นบ่ได้ครับ นี่ครับ บักย่างเขาครับ เห็นบ่ อดได้แล้วครับอันนี้ เอาพอแล้ว เอาพอแล้ว นี่ บักย่างเอาครับ บักย่างเรียกว่าลูกย่างครับ ลูกมัน เขาต้องหาอีก โอ้โห มันอยู่สูง พูดดิ เกี่ยง เอาเป็นลิง เป็นลิง หนักเนี่ย หนักนะครับ ขึ้นมาแล้ว นี่ครับ บักย่างเอาครับ สุกแล้วครับ เห็นปะ บักย่างสุกครับ หลายหน่วยเลย นี่ นี่คือบักย่างลูกดิบครับ หน่วยดิบจะเป็นสีนะครับ เห็นปะ แต่เหือมันได้กินได้ครับ ส่วนตัวผมเป็นหน่วยสุกครับ ถ้าจะเอาแต่หน่วยสุก หรือจะเอาไปทั้งพวง หน่วยสุกดีกว่าเนาะ นี่ครับ เอาไปเสีย หันพ่อกระตา ครับ ทางหน้าครับ เอาไปเป็นพวงครับ จังสิได้ มันตกไปครับ นี่ เห็นปะ ได้แล้ว ถ้าเอาไปขายเขาจะเก็บจังซี่ครับ เก็บไปทั้งใบนะครับจังซี่ เหนียวกัน เดี๋ยวแป๊บนึงครับ เอาหยาครับ เพราะว่าผมอีกมือหนึ่งถือกล่องนะครับ นี่ มาเด้อ มาเด้อ มาเก็บบักย่างนำกันครับนี่ เฮ้ย กำลังงาม นี่กำลังงามเลย นี่ครับ งามๆ เลย นี่ พี่กามี่ ตอนนี้เขาอยู่เทิงต้นไม้ครับ นี่ครับ บักย่างแล้วลูกย่างครับ รสชาติหวานครับ หวานแฮง หวานแฮง เด้อ โอ้ แจ่ม บ่ได้เอากรรไกรหน่อยมันมากันมา มันหนีบ่นะครับ เอาไปกินก่อน แล้วมันเอาง่ายก็เดี๋ยวค่อยเอา เลือกเก็บเอาครับ บางหน่วยกะบ่สุก เด้อ ต้นขอตั้งครับเพื่อน ต้นสูงเติบครับ ที่ผมยืนอยู่นี่ โอ้ เค ด้านหน้าก็มีกระต่องไปขึ้นอีกต้นหนึ่งครับ เห็นบ่ โอ้ย นะครับ กำลังสุกครับ นี่คือหน่วยดิบครับ จะเป็นจั่งซี้ครับ จะมียางนะครับ ลูกยางหรือว่าบักยางครับ ครับ ตาเหลิมครับ หรือว่าพ่อใหญ่เหลิมครับ หรือว่าพ่อผมครับ พ่อ ตอนนี้เจ้าอายุจักปีแล้วนี่ 65 65 ปี โอ้ อายุเราหลายแล้วครับ นี่ แต่ก่อนเอฟซีอาจจะบ่เคยเห็นหน้าพ่อผมนะครับ เนี่ยครับ นี่คือพ่อแท้ๆ ของผมนะครับ บ่ค่อยเข้ากล้อง บ่ค่อยได้ ตั้งแต่ไปอยู่เฮือนยายหมวยก็บ่ได้มาพี้นะครับ ช่วงนี้ผมก็ออกมาอยู่กับพ่อกับแม่นะครับ ก็สิได้ทำคลิปร่วมกันบ่อยๆ นะครับ นี่ ออกมาอยู่ไฮ่อยู่นา แล้วมันก็พอได้กินอยู่ อู้ ทางหน้า อู้ หลายเทิงๆ ครับ ด้านบนเต็มเลยครับ พุ้น พุ้นครับ เต็มเลยด้านบนครับ เดี๋ยวผมจะขึ้นไปนะครับ เก็บอยู่ว่าทุกคน โอ้ ต้นหนาม มันเป็นหนามครับ หนามคุ้มแฮง อันตราย เอาไว้หนามอันนั้น หนามอะไร ยางมันสิออกสีแดงๆ นะ เวลา ครับ เด็ดต้นยาง ขึ้นมาแล้วครับ นี่ หมากยาง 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 หนามหลายแก่นแดง อุ้ย เต็มเลยครับ เอ้ย ต้นเดียวพอ ว่าเรามีมันย่างแล้ว ทำสร้างกันแบบปีนี้กินเบิด โอ้ นี่ครับ มีแต่งามเลยครับ ฮะ ถ่ายค่อนข้างยากครับ เพราะว่าอยู่ในต้นไม้นะครับ เขาจะมาขึ้นต้นสูง ขึ้นต้นต่ำๆ ครับ โอ้ เทิงๆ เต็มเลย นี่ กองมันหนุ่มลงมา โอ้ เหลืองเต็มเลย อู้น เต็มต้นเลยครับ เออ หลายแฮง หมากยาง หมากยาง ใส่ด้านบนครับ ผมว่าหวานเด้อตัวนี้ หวานเด้นี่ มันหวานยังวะ ต้นนี้หวาน หวานอีหลีบ่ นี่ครับ เจี๊ยบๆ เลย หวานฉ่ำเลยครับตัวนี้ สุดยอดเลย โอ้ สุดยอด หวานแฮง เจี๊ยบ ยังว่าแซ่บ ต้นนี้หวานแฮง ลงมานะ โอ้โห ตกนะเนาะ ตกมานะ เอาอย่างแม่นิดนึงครับ โอ้โห นี่ครับ โอ้ย สั่น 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 อยู่ด้านหน้าครับ ไกลเติบได้ครับนี่ ผมต้องเอื้อมไปเอานะครับ เดี๋ยว จับไปดีก่อนครับ อันนี้นะครับ นี่ ไม่สุกครับ โอ้ เต็มมือเลย เป็นไงล่ะ บ่ได้มือยาวคือมือแม่นาค เอายากคือกันครับ เป็นไงกัน มาแล้ว มาแล้ว นี่ โอ้ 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 สวยครับ เอาเด้อ ครับเด้อ หนึ่ง สอง โอ้ แม่นเนี่ย เดี๋ยวมาเบิ่งบักยางเขาครับ ในกะต่าครับ โอ้ ได้หลายเติบแล้วครับ อู้ ด้านหน้าก็มีเครือหลายอยู่ครับ เขตนี้ครับ เครือบักยางหลายหลาย เครือลงมา มันใส่เครืออยู่สูง เขาหาไปกินนะครับ บ่ได้หาไปขายนะครับ เดี๋ยวเอาอีกหน่อยครับ มันหวานครับ บักยางตัวนี้มันหวานเนาะ มันบ่ได้แช่น้ำครับ สิบ่อยู่เลิกครับ โอ้ ทางหน้าฮังมดแดงโอนโตนเลย โอ้ มดแดงทำไงนี่ ไข่บ่นี่ ไข่บ่ นี่ทางหน้าครับ พอแล้วครับ โอ้ หน่วยเหลืองครับ โอ้ แล้วหน่วยตัวหนึ่ง ถึง เดี๋ยวผมจะขึ้นไปนี่ ขึ้นไปในเครือ ไปนะครับ สองหน่วยครับ หน่วยหนึ่ง หน่วยหนึ่ง โอ้ หลายตัวละ เดี๋ยว แป๊บนึงครับ มันสะเทือน ส่งตัวอย่างเอง โอ้ เดี๋ยว โอ้ ขึ้นมาจะราคาสั่นกัน นี่ครับ ยังต้องไปทางไหนอีกก็ได้ นั่นแหละ เอาเด้อ นี่ อ่ะ กะต่า รับ ฮึบ โอ้ แม่น หน่วยบักใหญ่เทิงครับ เดี๋ยวจะเอาหน่วยนั้นต่อ ใส่ขากองเตี้ยครับ ลงไปผม หน่วยบักใหญ่ บอกมันขางเทิงนี่ มันขางเทิงไหม นี่ มันพุ่มไม้น่ะ เออ นั่นละ วะ อีกข้างหนึ่ง อีกข้างหนึ่ง ปึ๊บ นี่ เอานั่นละ ปึ๊บ เออ เอาลงมาครับ เอาตัวไป เฮิม เฮิม มันก็ไปจ้ำกับเกลือ อ่ะ เดี๋ยวก่อน เดี๋ยวผมไปก่อน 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 ยัง ต้องใส่ความสามารถพิเศษในการทรงตัว หุ่นแล้วหุ่น อยู่หุ่นเต็มเลยซึ่ง นี่จะปลาเห็ดครับตรงนี้ ไม่เฮิม เฮิม บ่ทันเฮิม มันอ่อนอยู่ มันขาว โอ้ ทางหน้าครับ มีแต่ลูกบักส่ำกำปั้นเลยครับพุ่น ใหญ่ๆ ทั้งนั้นเลยครับทางหน้า โอ้ หน่วยใหญ่แฮงครับพุ่นเนี่ย โอนโตนเอ็นเตนเลยพุ่น แต่ว่าอยากจะอยู่สูงแหน่จักหน่อย พุ่นครับ มูหน่วยใหญ่แฮง ส่ำกำปั้นก็มี นะครับ สุก เทิงๆ สุกอยู่ เดี๋ยวจะสั่นนะครับ ลงบ่ โอ้ย เดี๋ยวซาก พุ่น ข้างหลังพ่อ ไปทางหน้าอีกสองหน่วย เอาแม่น เอาแม่น อ่ะ ด้านหน้าอีก นั่นแหละ เต็มต้นเลยครับ ถึงๆ โอ้ย หลายแฮงดก สุกเต็มเลยครับพุ่น แต่บ่ขึ้นนะครับ บ่เสี่ยงนะครับ มันสูงนะครับ อันตราย ไปครับ ไปกิน ไปกิน อีกเท่านี้ละ บ่หลายดอก เอาเราเก็บหนังมา โอ้ นี่ มา เอาหน่วยนี่ของเจ้านี่ หน่วยสุกดีๆ นี่ เอาปลาเดียว หน่วยใหญ่ๆ เออ ในรอบปี เขาก็สิได้กิน ลูกชายพามา นี่ หน่วยใหญ่ๆ นี่ หวานๆ ผมบ่กินหน่วยใหญ่ ผมกินหน่วยน้อยๆ เดี๋ยวก็บ่ค่อยดีปานใดดอก สายตาก็บ่ค่อยดี หวาน หวานๆ โอ้ หวานแฮง ไป แซ่บบ่ เอานี่ จังสี จังหน่วยใหญ่ หวานหวาน กินเลย แซ่บ นั่นล่ะ สุดยอด กินเร็วบ่ได้ ต้องมี ผักหน่อยสักวันกัน หวาน หวานแฮง นี่ บ่คือเด็กน้อย เด็กน้อยนี่กระต่ายนี่มันกินบ่เหลือแล้ว ภายใน ผู้เฒ่า ครับ กินได้ส่ำนี่ละ โอ้ ชุ่มฉ่ำ นะครับ อาชีพนั้นอ่านมาเร็วเด้อ กินเลย หวานกันเลย โอเคครับพี่น้องครับ สำหรับคลิปนี้ก็เป็นมาก ลืมกดไลค์ กดแชร์ กดติดตามช่องลาวสะออน เพื่อเป็นกำลังใจให้บ่าวยงแม่ด้วยครับเด้อ เดี๋ยวไว้พ้อกันในคลิปถัดไปครับ สำหรับวันนี้สวัสดีครับ เฮ้ย แซ่บจังเลย เดี๋ยวไว้ไปฝากน้องครับที่บ้านครับ หลายเติบอยู่เนาะ แซ่บเนาะ อุ๊ย อากาศเอาแฮง ไป ห้วยสำราญครับ